ป๊าด พี่น้องเอ๋ย มันคือเป็นตาสะออนแท้ มันคือเป็นตาสะออนแท้ ยินดีนำอีกก่อน ข่าวดีอีกแล้ว ข่าวดีมีแต่เพิ่น ข่าวดีมีแต่เพิ่นว่าซั่น พอดีเบิ่งหั้นเว้าถึงผู้ถืกรางวัลที่ 1 มื้อนี้เนาะ ว่า อุ้ย หลายพื้นที่เพิ่นถืกรางวัลที่ 1 โดยเฉพาะคนอุบลถืกรางวัลที่ 1 หลายคนเลยทีเดียวพี่น้องค่ะ ได้ยินว่าห้าหกคนพุ้นเด้พี่น้อง บัดตานี้ อันป๋าอำนาจพี่น้อง สาวน้อยเพชรบ้านแพง ป๋าอำนาจ อ้ายบอสโจ สาวน้อยเพชรบ้านแพงพี่น้อง ได้ยินว่าได้เป็นล้านว่าซั่น ป๊าด อีหลีบ่พี่น้อง อันนี้แม่นจริงเท็จประการใด อีหยังจั่งใด เห็นแต่คลิปกับอันพ่อกานต์ชัยกับเสี่ยนนท์ เห็นเพิ่นว่าแม่นอีหลีอยู่บ่ ไปคุมถามอยู่ ได้ยินว่าถ้าบ่แม่นป๋าอำนาจได้เป็นล้าน กะเจ๊ลำพันธ์ได้เป็นล้านว่าซั่น ป๊าด พี่น้องเอ๋ย สะออนเด้เนาะ เพิ่นบุญบารมีเพิ่นแหมพี่น้อง ดีใจนำเด้อค่ะ ได้ยินว่าได้เป็นล้านว่าซั่น ก็เลยว่า โอ้ย เว้าอีกก็น่าดีใจ มื้อนี้คือมีแต่ข่าวดีแท้ ข่าวดีของเพิ่นว่าซั่นเนาะ ข่าวดีของเพิ่นเฮาก็ดีใจนำพี่น้อง ยินดีเมื่อคนอื่นได้ดี คือว่านั่นล่ะเนาะ ได้ยินข่าวว่าป๋าอำนาจ อันถืกเลขเป็นล้านว่าซั่นเนาะ อันบ้านเลขที่เพิ่นว่าซั่นพี่น้อง บ้านเลขที่เพิ่นเท่าใดก็ 225 หรือ 522 นี่ล่ะ ประมาณนี้ล่ะ ได้ยินว่าบ้านเลขที่เพิ่นว่าซั่นนะคะพี่น้อง ป๊าดเนาะ อันยามสิถืกก็บ่ยากตั๊วนี่ แม่นบ่พี่น้อง ยามสิถืกก็บ่ยาก คือเพิ่นว่าเนาะ แต่ว่าบ่ซื้อบ่เสียเด้อค่ะพี่น้อง ถ้าผู้ซื้อก็มีทั้งเสียและได้นะคะ ยามได้ก็ดีใจแบบนี้ล่ะเนาะ ยินดีกับเพิ่นแบบนี้ล่ะนะ ยามเสียเพิ่นบ่ปากดอก ยามเสียเป็นจั่งใดว่าซั่น จักแล้วเนาะพี่น้อง เรื่องการเสี่ยงโชค บุญนำพาวาสนาส่ง พี่น้องเอ๋ย ผู้ใดที่มักเรื่องนี้ ผู้ใดที่มักซื้อลอตเตอรี่ มักเสี่ยงโชค ก็หมานๆ ปังๆ ไป ผู้ใดซื้อถืก ผู้บ่ถืกก็มีพี่น้อง แล้วผู้บ่ถืกหลายกว่าคนถืก พี่น้องเอ๋ย แต่พอได้ยินก็อยากแสดงความยินดีนำเพิ่น ว่าป๊าด ก็คือสิมาคักแท้ อันได้ยินเสี่ยนนท์ว่า บ้านเลขที่เสี่ยนนท์บ่หรืออีหยังนั่นล่ะ ก็แม่นว่าซั่น ได้ยินเพิ่นว่านะ ก็ 225 หรืออีหยังนี่ล่ะพี่น้อง แต่เพิ่นบ่ได้ซื้อ เพิ่นไปซื้อหยังว่าซั่น อันไปซื้อเลขไอ้เพิ่นแก้บน แก้บนอยู่บ้านแพง เพิ่นไปซื้อเลขหัวหมู แก้บนว่าซั่นเนาะ ก็บ่เป็นหยัง งวดก่อนมันถืกหลายอยู่ งวดก่อนมันถืกหลายอยู่ว่าซั่น อันเว้าข่าวๆ สู่กันฟังเด้อพี่น้อง อยากคุยนำซื่อๆ นี่ล่ะเนาะ อยากคุยนำซื่อๆ นี่ล่ะ เพราะว่าลงไปเบิ่งหั้นเป็นคลิปเกี่ยวกับอีหล่าอุ๋งอิ๋ง ว่ามาฮอดงานอีหล่าอุ๋งอิ๋งนี่ก็หมานโลด ความปังความเฮงของเพิ่น บ่ต้องท่ารางวัลที่ 1 ยากพี่น้อง คือเธอผู้มีมาลัยทุกวัน มื้อแลงนี่ก็ท่าเบิ่งติล่ะพี่น้อง เต็มอีกคือเก่าหั่นล่ะ ขนเอากระสอบปุ๋ยกระสอบป่านมาใส่คือเก่านั่นล่ะ กะต่านี่บ่พอใส่พี่น้องเอ๋ย กะต่าพี่หมอนอิงถือนี่บ่พอใส่โลดนะ นั่นล่ะคือบุญบารมีเพิ่น มีหลายคนมาคอมเมนต์ว่า สะออนนำบุญบารมีเพิ่นเนาะ ว่าซั่น แม่นค่ะ สะออนนำบุญบารมีอีหล่าอุ๋งอิ๋ง แล้วบัดนี้ก็มาสะออนนำป๋าอำนาจ ได้ยินข่าวดอกว่าพี่น้องนี่ เห็นบ่ เสี่ยนนท์ พ่อกานต์ชัยเพิ่นว่านี่ ป๋าอำนาจอันปังๆ นี่ ป๋าอำนาจได้เป็นล้านว่าซั่น ป๊าดเนาะ ดีใจนำเด้ จริงเท็จจั่งใดพี่น้อง พี่น้องสืบมาเบิ่งล่ะ แม่นอีหลีแม่นบ่ แม่นอีหลีลองคอมเมนต์มา แต่ว่าคิดว่าอีหลีอยู่ เพราะว่าพ่อกานต์ชัยลาวเว้าจั่งซี้ แม่นลาวว่า อันผู้ใดสิโพสต์เล่น ไผสิกล้าโพสต์เล่น แม่นบ่ หมู่ก็สิถามกินนำเท่านั้นตั๊ว แม่นบ่ ถ้าโพสต์แล้วนี่เขาต้องให้เลี้ยงเด้อ แม่นบ่ นี่เพิ่นวางแผนกันไว้แล้วเนี่ย คือถ้าโพสต์นี่แสดงว่ายินดีแล้วเด้ ยินดีเลี้ยงว่าซั่นเนาะ แม่นบ่ ไผสิกล้าโพสต์เล่น บ่ถืกไผสิกล้าโพสต์เล่น ว่าซั่น พ่อกานต์ชัยว่า ทั้งนี้ทั้งนั้นก็บ่ฮู้ดอกพี่น้อง แต่ว่าก็เพิ่นก็คือสิหมานอยู่ดอก เพราะว่าเพิ่นก็เว้าอยู่ว่ามันเป็นบ้านเลขที่เพิ่น บ้านเลขที่เพิ่น ก็ถือว่าเป็นโชคเป็นลาภของเพิ่นเนาะ ก็ยินดีนำ ส่วนมื้อนี้ทางด้านของสาวน้อยเพชรบ้านแพงเพิ่นก็ไปทำการแสดงอยู่ที่ตลาดเพิ่มสุขเนาะ แม่นบ่ล่ะ เว้าถืกบ่ล่ะนี่ ใส่ละข้อมูล สารข้อมูลว่าซั่น อยู่แปลงยาวพี่น้อง อยู่ฉะเชิงเทรา ตอนนี้ก็น่าจะเริ่มทำการแสดงแล้วล่ะ เพราะว่าก่อนหน้านี้เห็นอีหล่าอุ๋งอิ๋งเช็คซาวด์แล้วนะพี่น้อง คนก็เริ่มทยอยมากันแล้วนะคะ อันขายบัตร ไปขายบัตรเอง ไปนั่งอยู่ห้องขายตั๋วแล้ว สำหรับอีหล่าอุ๋งอิ๋งก่อนหน้านี้ที่เห็นล่าสุดเนาะ ที่ไปเบิ่งคลิปมา เห็นล่าสุดนำเพิ่นก็คือ ไปนั่งลาถ่าอยู่นี่เด้อ ติบ่นี่เห็นบ่ เดี๋ยวนะ พ่อเอกเพิ่นโพสต์นี่ พ่อแม่อุ๋งอิ๋งแฟนเพจเนี่ย ลาถ่าอยู่นี่ ที่บอกเพิ่นว่า นี่ ไปนั่งอยู่ห้องขายตั๋ว ขายบัตรด้วยตัวเองเลยนะคะ นี่ อันปานมื้องานบุญบ้านเพิ่นเนาะ ปานมื้องานบุญกฐิน พี่น้องเอ๋ย แม่เจ้าภาพขายบัตรเอง แม่เจ้าภาพขายบัตรเองว่าซั่น มื้องานบุญนั่น นี่ เห็นบ่ ลารออยู่เด้อจ้า ว่าซั่น ลารออยู่เด้อจ้า ตลาดเพิ่มสุข นิคมเกตเวย์ เนี่ย เว้าถืกคักแล้ว บัดตานี้ แปลงยาว ฉะเชิงเทรา พี่น้องคะ อุ๋งอิ๋งเพชรบ้านแพง สาวน้อยเพชรบ้านแพง พู้น นั่งถ่าขายบัตรอยู่พู้นพี่น้อง แต่ว่าพอคลิปนี้ลงนี่ก็คือจะ อันบ่ได้ขายแล้วล่ะ คือสิไปเตรียมตัวแล้วมั้งป่านนี้หรือจั่งใดเนาะ ก็บ่แน่คือกัน เพราะว่ากว่าคลิปจะลงก็จักตอนใดพี่น้องเอ๋ย เว้าแล้วก็เทื่อสิลง เทื่อสิเอารูปมาแทรกมาหยังแม่นบ่ล่ะ ก็สิช้าแหน่ แฮ่งเป็นคนช้าอยู่ แฮ่งเป็นคนช้าอยู่ว่าซั่น เอ้า เว้าสู่กันฟังพี่น้องคะ ดีใจนำป๋าอำนาจนะคะ ดีใจนำป๋าอำนาจเนาะ แล้วก็ดีใจนำลูกสาว ดีใจนำอีหล่าอุ๋งอิ๋งค่ะ หมานซุมื้อ ถูกลอตเตอรี่ทุกวัน บ่ต้องถ่ารางวัลที่ 1 ยาก ได้ซุมื้อ ว่าแม่นเป็นรางวัลที่ 1 ซุมื้อเอาโลดนะ ขอบคุณค่ะพี่น้อง ขอบคุณหลายๆ ที่ติดตามกันเด้อค่ะ เพิ่มเฟซบุ๊กส่วนตัวเนี่ยค่ะพี่น้อง เพิ่งมีผู้ติดตาม 21,000 กว่าคน เพราะว่าเพิ่งกลับไปเล่น เพิ่งกลับไปเล่นได้ 2 เดือน 2 เดือนเต็มๆ เลยนะคะ เพราะว่าก่อนหน้านี้ถิ่มไปนาน หมายความว่าตะกี้นั่น เฟซส่วนตัวเนี่ยเอาไว้ถ้าทักแชทคุยกับหมู่กับหยังแค่นั้น บ่ได้โพสต์ เพิ่งกลับไปเล่นเป็นจริงเป็นจัง ไปเปิดโหมดมืออาชีพนี่เนาะ เพื่อขอเครื่องมือสร้างรายได้นำเพิ่นเนี่ย 2 เดือนเต็มๆ มีผู้ติดตามเพิ่มขึ้นหมื่นกว่าคนนะคะ เป็น 20,000 กว่าคนแล้ว ฝากพี่น้องไปติดตามในเด้อค่ะเด้อ เฟซบุ๊กส่วนตัวนะคะ ชื่อว่าดีเจสาวน้ำยืน แค่นี้ แค่ดีเจสาวน้ำยืนนะคะ จะบ่คือเพจ เพจนี่จะเป็นดีเจสาวน้ำยืน อีสานออนซอน ยูทูบกะดีเจสาวน้ำยืน อีสานออนซอน แต่เฟซบุ๊กส่วนตัวดีเจสาวน้ำยืนค่ะ ฝากในเด้อจ้ะ ไปติดตามกัน ขอบคุณหลายๆ ค่ะ สวัสดีค่ะ